మట్టి పలక. అమూల్యం చరిత్రలో శిలాఫలకాలు. అమూల్య జ్ఞాపకం బాల్యంలో పలక. మట్టి పలక విరిగిపోయేది, పగిలిపోయేది. మట్టి పలక జ్ఞాపకము మాయనిది, మరువలేనిది. అక్షర ప్రయాణము ఆరంభించిన స్వస్థలము. అందమైన అక్షర శిల్పాలు అలరారు తెలుగు భాష ఆలయంలోనికి ప్రవేశించడానికి ముఖద్వారం. మట్టి పలక. మట్టిలో మొలకలు. మట్టి పలకలతో దేశానికి మొలకలు. తల్లిదండ్రుల ఆశల మొలకలు. చరిత్రలో చెదరని గట్టి మట్టి గోడలు. మనిషి జీవితంలో మట్టి పలకలతో గట్టి పునాదులు. చెదరని జ్ఞాపకం మట్టి పలక. మట్టి పలక పగిలిపోయేదే, కానీ ఆ పలకలో రాసిన అక్షరాలు, గుణింతాలు, ఒక్కట్లు, ఎక్కాలు, చిన్న చిన్న బొమ్మలు ఈనాటికి నిత్య నూతనంగా. రోజు చూచిరాతలు అడ్డంగా రాసేస్తే తొందరగా నింపేయచ్చు. రెండు పక్కలా నింపేస్తే పెద్ద ఘనకార్యం చేసినంత గొప్ప. ఎవరూ చూడకుండా ఎంగిలితో శుభ్రం. బాల్యం అతి తెలివితేటలు. తరువాత వ్రాసిన గుట్టల గుట్టల దస్తావేజులు, పరీక్షలు, అసైన్మెంట్లు అన్నీ ఏ గుట్టలలోనో. అతి చిన్న బ్లాక్ బోర్డు, మన చిట్టి చేతులతో చూచిరాతలు, నేరుగా మెదడులో రాసుకున్న రాతలు, రాతలను మార్చివేసే రాతలు. అందమైన అక్షరాలు, పోటీలు, అలకలు, పలకలో రాతలు ఎప్పుడు కావాలన్నా తుడిచేసుకోవచ్చు, కానీ తుడిచి వేసుకోలేని జ్ఞాపకాలతో. పెద్ద బలపము, చిన్న బలపాలు, బలపాల పెట్టెలు. ఎన్ని బలపాలుంటే అంత ధనవంతుడు అన్నట్లు. ఓహ్, బాల్యాన్ని దర్శింపజేసిన మట్టి పలక. మనసులో శిలా ఫలకం.